އައްސަލާމު ޢަލައިކުމް. އަސްލު ވިޔަފާރިވެރިންގެ އާ ޕްރޮގްރާމްގެ ޓީވީ ބަލަން ތިބޭ ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ ދަންނަވަން. މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ އަޅުން އަބަދުވެސް ދަންނަވާލާ ވާހަކައެއް އަޅުންމެންގެ މައިގަނޑު މަގްސަދަކީ ވިޔަފާރީގަ އިޖްތިމާޢީ ޒިންމާ އަދާކުރާ ވިޔަފާރިތަކުގެ އަގު ވަޒަންކޮށް، އެ ވާހަކަތައް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދީ އަދި އެފަދަ ސަގާފަތެއް އަޅުންމެންގެ ތެރޭގަ ދިރުވާ އާލާކުރުމެއް. މި ހަފްތާގެ ޕްރޮގްރާމް ބޮޑަށް މި ހާއްސަކޮށްލަނީ އިޖްތިމާޢީ ޒިންމާ އަދާކުރުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން. އެގޮތުން މި ހަފްތާގެ ހާއްސަ މެހެމާނާ ބިޒްނަސް ކޮންސަލްޓެންސީ ބަޔާ މީގެ އިތުރުން އަޅުމެން ގެނެސްދޭ ފޮތްތައްވެސް މި ހާއްސަކޮށްލަނީ ސީއެސްއާރަށް. އުއްމީދު ކުރަން މި ބައިތަކަކީ ތިބޭފުޅުންނަށް ވަރަށް މުހިއްމު ބޭނުންތެރި މައުލޫމާތުތަކަކަށް ވާނެ ކަމަށް. އެންމެ ފުރަތަމަ ޕްރޮގްރާމްގަ ކުރިއަށް ހުރި ބައިތަކަށް ބަލާލާނަން. އަސްލު ވިޔަފާރިވެރިންގެ މި ހަފްތާގެ ޕްރޮގްރާމްގަ. Outstanding Social Contributor of the Year އަށް ހޮވިފައިވާ ފަރާތަކީ The Gift Basket Maldives. ހާއްސަ މެހެމާން ޔުމްނާ ރަޝީދު. އަޅުގަނޑު ކެޓަގަރީސްތައް ބަލާއިރު އިން ސޯޝަލް ކެޓަގަރީ. ހަމަ ފެނިފަ އަޅުގަނޑަށް އިނގިއްޖެ، އޯކޭ، އައި ބިލޮންގް ދެއާއޭ. ވިޔަފާރީގެ އިޖްތިމާޢީ ޒިންމާ އަދާކުރުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން ބިޒްނަސް ކޮންސަލްޓެންޓް އަޙްމަދު މިހާދު. އަޅުގަނޑުމެން އަސްލު ފުރަތަމަ ދުހު ހަޔަރ ކުރާއިރު އިނގޭތޯ، އަޅުގަނޑުމެން އަސްލު އެ ވާހަކަ އެބަ ދައްކަން ޖެހޭ މުވައްޒަފުން ކާރީގަ. މުވައްޒަފުން އެ އޮންބޯޑް ވެސް ވާން ޖެހޭ. އިނގޭތޯ، އެ މަޖުބޫރަކުން ނުބުނާ އެއްޗަކީ އަޅުގަނޑުމެން އެ ފޮލޯ ކުރާ އެއްޗަކީ އަޅުގަނޑުމެންނަކީ ސީއެސްއާރް މިކަހަލަ މަސައްކަތްތައް ކުރާ ބައެކޭ. މީ އަޅުގަނޑުމެންގެ ޕެޝަން. އަދިވެސް އިތުރު ބައިތައް. މާކަސް ޝްވޯޓްސް ލިޔެފައިވާ 176 ސޮފްހާގެ ފޮތް ކޯޕަރޭޓް ސޯޝަލް ރެސްޕޮންސިބިލިޓީ އެންޑް އެތިކަލް އެޕްރޯޗަކީ ސީއެސްއާރާ ބެހޭ ފުރިހަމަ މައުލޫމާތު ހިމެނޭ ފޮތެއް. ދަ ގިފްޓް ބާސްކެޓް މޯލްޑިވްސްއަކީ މިފަހަރުގެ އެމްއެސްއެމްއީ އެވޯޑްގަ އިޖްތިމާޢީ ޒިންމާ އަދާކުރުމުގެ ރޮނގުން އެވޯޑް ހާސިލްކުރި ވިޔަފާރި. މި ވިޔަފާރިއަކީ އިޖްތިމާޢީ ރޮނގުން އަދާކުރާ ހިދުމަތްތަކަށް ބަލާލާއިރު ވަރަށް ފާހަގަކޮށްލެވޭ ވިޔަފާރިއެއް. ހާއްސަކޮށް ވިޔަފާރީގަ އިސްކޮށް ހަރަކާތްތެރިވާ ޔުމްނާ ރަޝީދަކީ އިޖްތިމާޢީ ޒިންމާ އަދާކުރުމުގަ އަޅުންމެންގެ ތެރޭގަ ވަރަށް ގިނަ ބޭފުޅުން އެ ބޭފުޅެއްގެ ހިދުމަތް ފާހަގަކުރައްވާ އެކަމަށް ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ ބޭކަނބަލެއް. މިފަހަރު މި ވިޔަފާރީގެ ވާހަކަތައް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލާއިރު، މި ހަފްތާގެ ޕްރޮގްރާމްގެ ބިޒްނަސް ކޮންސަލްޓެންސީ ބައި މި ހާއްސަކޮށްލަނީ އިޖްތިމާޢީ ޒިންމާ އަދާކުރުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން. މި ބައިގަ ތިބޭފުޅުންނަށް މައުލޫމާތު ދެމުމަށްޓަކާ ބިޒްނަސް ކޮންސަލްޓެންޓެއް ގޮތަށް ބައިވެރިވެވަޑައިގަންނަވަނީ އަޙްމަދު މިހާދު. މިހާދު ވަރަށް ބޮޑަށް މަރުޙަބާ. ކިހިނެއްތޯ ހާލު؟ އަލްޙަމްދުލިއްލާހް. ސައުދާ ކިހިނެއްތޯ؟ އަޅުގަނޑު ވެސް ރަނގަޅު. ވަރަށް ދުވަސްކޮށްފަ މި ޕްރޮގްރާމު ބައްދަލުވީ ދެއްތޯ؟ ވަރަށް ދުވަސް ވެއްޖެ ދެއްތޯ؟ މި ހަފްތާ އަޅުންމެން ކަނޑައަޅާފައިވާ މައުޟޫޢަކީ އިޖްތިމާޢީ ޒިންމާ އަދާކުރުމުގެ މުހިއްމުކަން. ހާއްސަކޮށް އަޅުންމެން މި ހަފްތާގަ މި ގެނެސްދޭ މެހެމާނަކީ އިޖްތިމާޢީ ޒިންމާ އަދާކުރުމުގަ ވަރަށް ލާމަސީލު ބޭކަނބަލެއް. މި ނިމިގެންދިޔަ އެމްއެސްއެމްއީ އެވޯޑްގަ އިޖްތިމާޢީ ރޮނގުން އެވޯޑް ހާސިލްކޮށްފަވަނީ ޔުމްނާ، ދަ ގިފްޓް ބާސްކެޓް މޯލްޑިވްސްގެ ފަރާތުން. އިނގޭތޯ ފުރަތަމަ އެބޭފުޅުންގެ ޕްރޮފައިލަށް ބަލާލާފަ އަޅުންމެން ކުރިއަށް ދާން ދެއްތޯ؟ އަޅުގަނޑު ކިޔަނީ ޔުމްނާ. އަޅުގަނޑަކީ ދަ ގިފްޓް ބާސްކެޓް މޯލްޑިވްސްގެ ފައުންޑަރ. ދެން އަޅުގަނޑު އެ ބިޒްނަސް ފަށާފަ އިންނާނީ 2018ގަ. ދެން އަނެއްހެން ބޮޑަށް ބިޒްނަސްއަކަށް ވުރެ ބޮޑަށް ހަމަ ގޭގަ އިނދެގެން ކޮށްލަން މަސައްކަތެއް ފެށީ. ދެން it turned out into a business އިރާދަ ކުރައްވައި. ދެން މީ އަނެއް އަޅުގަނޑުގެ ސެކަންޑް އެވޯޑް މިފަހަރު އަޅުގަނޑަށް މި ލިބުނީ. އެއީ އެމްއެސްއެމްއީ އެވޯޑްސްގެ ސޯޝަލް ކޮންޓްރިބިއުޓަރ އޮފް ދަ އިޔަރ އެވޯޑް. ދެން 2023ގައި އިރާދަ ކުރައްވައި އަޅުގަނޑަށް އިންނާނެ އިންޓަރނޭޝަނަލް އެވޯޑެއް ލިބިފަ. އެއީ ވުމެން އިން ޗެމްބަރ އޮފް ކޮމާސް އިން އިންޑިއާގެ އެވޯޑެއް. އެހެންވީމަ އިންޝާﷲ، I am very happy with the outcome. Outstanding Social Contributor of the Year އަށް ހޮވިފައިވާ ފަރާތަކީ The Gift Basket Maldives. އަޅުގަނޑު އަސްލު އިންޓްރޮޑިއުސް ކުރީ ރާއްޖެއަށް މި ރާއްޖޭން ބޭރުން މީހުން ގެނެސްގެން މި ވިއްކާ ޕްލަޝީސް ކަހަލަ އެއްޗިހި ހަދަން، ސޮފްޓް ޓޯއިސް ކަހަލަ އެއްޗިހި ހަދަން. ދެން އަޅުގަނޑު އަސްލު ހަމަ އެއްވެސް ވަރަކަށް ހިތަކަށް ނާރާ ޑިމާންޑުގަ ހިފާނެއެކޭ މި އެއްޗިހި. ބަޓް އިންޝާﷲ، people really liked it. އަނެއްހެން ބުނަންޏާ ކަސްޓަމައިޒް ކޮށްފަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޕާސަނަލައިޒް ކޮށްދެން، ބުނުއްވާ ކުލަޔަކުންނާ ދެން ބުނުއްވާ މެސެޖެއް ޖަހާދެން. ދެން އެހެންވީމަ މީހުން ވަރަށް ބޮޑަށް ބޭނުންވޭ އަސްލު ކޮންމެ މީހަކަސް ތަފާތު ވައްތަރެއްގެ ހަދިޔާ އެއްޗިހި ދޭން. ދެން ވަރަށް ބޮޑަށް އަނެއް ކުޑަކުދިން ބޭބީސުންގެ އެއްޗިހި އަޅުގަނޑު ތައާރަފް ކުރިން. ދެން އެގޮތަށް ގޮސް އަޅުގަނޑު ވަރަށް ޕްރައުޑްކޮށް ދައްކާ ވާހަކައެއް މި އަޅުގަނޑު ބޭބީ މޮބައިލްސް މިހާތަނަށް ގާތްގަނޑަކަށް 300އަށް ވުރެ ގިނަ މޮބައިލްސް އަޅުގަނޑު ހަދާފަ އިންނާނެ. ދެން ހަމަ ކޮންމެ ބޭބީއެއްގެސް އަނެއް ފެމިލީއަށް ވަރަށް ސްޕެޝަލް މޮމަންޓަކަށް އަޅުގަނޑަށް ދައުވަތު ދެއްވާތީ އަޅުގަނޑު ވަރަށް އުފާވޭ. It's very emotional for me as well. ދެން އަޅުގަނޑު ހަމަ ބުނާނީ ބޭބީސްގެ އެއްޗިހި ވަރަށް ހަމަ ޓްރެންޑިންއޭ އިރާދަ ކުރެއްވިއްޔާ. އަޅުގަނޑުގެ ވިޔަފާރީގެ ދާއިރާއިން އަސްލު މިކަން ވަރަށް އާވީމަ، ވަރަށް ގިނަ ރަށްރަށުން ވެސް އަޅުގަނޑަށް ވަރަށް ދައުވަތު ލިބެން ފެށި. އެންމެ ފުރަތަމަ ފުވައްމުލަކުން އެމީހުންގެ އެކަ ކެނެޑާ ފަންޑް އިނިޝިއޭޓިވްގެ ޕްރޮގްރާމްގެ ދަށުން އެމީހުން ހިންގޭ ޕްރޮގްރާމަކަށް އަޅުގަނޑު ގެންދިޔަ ކިޔަވާދޭން. ދެން އަޅުގަނޑު ވަރަށް ނާވަސް ވެފަ ހުރެގެން ދިޔައީ ވެސް މިކަން ވާނެ ބާއޭ ތާރާ، ބަޓް ވަރަށް ރަނގަޅަށް އިރާދަ ކުރެއްވިޔާ ދިޔައީ. ދެން ހަމަ އަޅުގަނޑު ކިޔާދިނިން އެ ކުދިންނަށް ޝާކް ކަހަލަ އެއްޗިހި ހަދަން. And it became a really big އެކަ ހަމަ ވައިރަލް ވެގެން ދިޔަ ކަމެއް ވަރަށް ބޮޑަށް. ދެން އޭގެ ފަހުން އަސްލު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އަނެއް މި އެޓްމޮސްފިޔާ ފައުންޑޭޝަން ތަންތަނުން އަޅުގަނޑަށް ދެއްވި ދައުވަތެއްގަ އަޅުގަނޑު އެތަނުން މި I signed up some agreements. ދެން އަސްލު އެމީހުންނަސް ވީގޮތަކީ އެމީހުންގެ ބޭމްބޫ ޕްރޮޖެކްޓްސް އޮންނަ ރަށްރަށުން އެ ތަނުން އަސްލު އެދުނީ ތިމަންނަމެން ބޭނުންވަނީ ސޮފްޓް ޓޯއިސް ހަދާގޮތް ކިޔަވާށޭ ދޯ. އެހެންވީމަ އަޅުގަނޑަށް އަސްލު އެ އޮޕޮޗުނިޓީ އެޓްމޮސްފިޔާއިން ދެއްވި ދެ ރަށަކަށް. އެއީ ހދ. ވައިކަރަދޫ، ށ. ގޮއިދޫ. ދެން އެގޮތަށް ގޮސް މިހާރު އަސްލު އަޅުގަނޑުގެ އޮންގޯއިން ޕްރޮޖެކްޓަކީ ނާދީ، އިސްރަށްވެހިންގެ ނާދީ. ދެން ނާދީ ވެސް އަޅުގަނޑު ހިތަކަށް ނާރާ މިހާ އެކަ އަޅުގަނޑު އެޓޭޗް ވެދާނެކޭ. އެކަމަކު އަޅުގަނޑަށް އެތަނަށް ވަނުމަށްފަހު ދެން އަޅުގަނޑު ފީލް ވަނީ I am with my family A, second family އޭ. މިހާރު މިއޮތް މަލެއް މި ރެޑީ ވަނީ މީގެން މިގޮތަށް މާބޮޑު ބުރަ މަސައްކަތަކާ ނުލާ. އިނގޭ؟ ދެން މިދިޔަ އަހަރު އެމްއެސްއެމްއީން އަސްލު އެވޯޑް ތައާރަފް ކުރި، ތައާރަފްކޮށް ކުރިއިރުގަ ކެޓަގަރީސްތަކެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. މިފަހަރު ދެން އަޅުގަނޑުމެންނަށް އެކަ އެވޯޑް އަނެއް ލޯންޗް ކުރިއިރުގަ ބުނެފި ލާށޭ ދޯ. ދެން އަޅުގަނޑު ކެޓަގަރީސްތައް ބަލާލިއިރު އިން ސޯޝަލް ކެޓަގަރީ ދެއްތޯ. ދެން ހަމަ ފެނިފަ އަޅުގަނޑަށް އިނގިއްޖެ އޯކޭ އައި ބިލޮންގް ދެއާއޭ. ދެން ހަމަ ސޯޝަލް ކޮންޓްރިބިއުޓަރ އޮފް ދަ އިޔާއަށް އޮޓޮމެޓިކުން އަޅުގަނޑަށް ދެވުނީ ވެސް. ގޮސް އަޅުގަނޑަށް އެކަ އަޅުގަނޑުގެ މި ބަޔޯ ހަދާލިއިރުގަ there were so many things that I even forgot about. އެކަ ހަނދާން ނެތިފަވެސް. ދެން އެކަ ހިސްޓްރީއަށް ގޮސް ޕާސްޓު ހާވާލައިގެން ބައިވަރު އެއްޗިހިތައް އަޅުގަނޑަށް އެކަ އެއްކޮށް ވެސް ލެވުނު. ސޯ އަޅުގަނޑު ހަމަ ގަބޫލުވެސް ކުރެވިފައިނީ 99% އަޅުގަނޑަށް މިތި ޑިޒާވް ވެޔޭ. ދެކޮ އަނެއް އަދަ 1% އޮން ތެރޭ އަދި ތިބޭނެ އަޅުގަނޑަށްވުރެ މާ ރަނގަޅަށްވެސް މިކަން ކުރާ މީހުން، އެމީހުންނަށްވެސް ޑިޒާވް ވާނެ ދޯ. So if not this time އިރާދަ ކުރެއްވިޔާ ނެކްސްޓް ޓައިމް އޭ ދޯ. ދެން ލިބުނީމަ އިންޝާﷲ I was very happy and the first time އެކަ ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް އެމްއެސްއެމްއީ އެވޯޑް މި ބޭއްވުނީ އަދި. އަސްލު އަޅުގަނޑަކީ އެކަނި މަސައްކަތް ކުރާ މީހެއް. އަޅުގަނޑުގެ ނުހުންނާނެ އެއްވެސް ސްޓާފެއް، އެއްވެސް މީހަކު އެހީވާކަށް. ދެން މީހަކު އެހީ ވިޔަވެސް ނުދެން ގިނަ ފަހަރަށް because I like to run my own things. ދެން އަޅުގަނޑު ވަރަށް ސޯޝަލް ވާނެ. އިންޝާﷲ I have it in me. އެންޑް އޭތި އަޅުގަނޑަށް މި ފީލްޑަށް ނެރެންވީމަ އަޅުގަނޑު ނުޖެހުނު އެއްވެސް ޓްރެއިނިންއަކަށް ދާކަށް، އެއްވެސް ގޮތަކަށް މީތި ރިޕްރައިޒް ކުރާކަށް. އެހެން އަޅުގަނޑަށް ވަރަށް ފަސޭހަވި އަސްލު ދޯ. ދެން ބިޒްނަސް ވައިސް އަސްލު އަޅުގަނޑުގެ social media pages are very important to me. އަޅުގަނޑު ކިރިޔާ ތަނަކަށް ގޮސްލިޔަސް ހަމަ އަނެއް އަޅުގަނޑު އެތަނެއްގެ ހުރިހާ އެއްޗެއް ޝެއާ ކުރާނެ. ދެން އެއީ އަޅުގަނޑު އަސްލު މި ޕްރޮމޯޓު ކުރަން ކުރާ ކަމެއް ނޫން. It's my own happiness. އެގޮތަށް އަސްލު ސޯޝަލް މީޑިއާއިން އަސްލު އަޅުގަނޑުގެ އެއްޗެހި ޕްރޮމޯޓު ވާތީވެ ބޮޑަށް މީހުންނަށް އަޅުގަނޑުގެ މި ކަންތައްތައް މި ބޮޑަށް އިނގެނީ ވެސް ދޯ. އެހެންމަ ދެން އަސްލު އެއީ އަސްލު އަޅުގަނޑުގެ އެންމެ ބޮޑު ސްޓްރެންތަކީ މިވަގުތަށް. Because I don't spend money on marketing and I don't spend too much އެއްވެސް ގޮތަކަށް އެހެން ސްޕެންޑެއް ނުކުރާ. ލިބޭ އެއްޗަކުން އަޅުގަނޑު ހަމަ ބޭނުން ކުރާނީ ވެސް އަނެއް ހަރަދު ކުރާނީ ވެސް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން އަސްލު އަޅުގަނޑު ކަހަލަ މި ހަމަ ކުޑަކުޑަ ވިޔަފާރިވެރިޔަކު މި ޗޫސް ކޮށްގެން އެމީހަކަށް އިތުބާރު ކޮށްގެން އެ ޗާންސް ދިން މީހުން އެއީ އަސްލު ވަރަށް ބޮޑު އިމްޕޯޓަންސެއް އަންނާނެ ބައެއް ކޮންމެ ބިޒްނަސްއެއްގަ. I am very proud. އަސްލު އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް ލިބޭ ލާރީގެ ބޮޑަށް އަޅުގަނޑަށް އެންމެ އުފާވަނީ އަސްލު އެ މުޖުތަމަޢުގެ ދެން ތިބި މީހުންނަށް މިކަމުން ފައިދާއެއް ކުރީމަ ދެއްތޯ. They have މުޅި އުމުރަށް ވެސް ދެން ކޮންމެސް ގޮތަކުން އެއްޗެއް ވެސް ލިބޭނެ މަގެއް އެމީހުންނަށް ފަހިކޮށްދެވުނީ. ދެން އެއީ އަސްލު އަޅުގަނޑު ވަރަށް ޕްރައުޑްވާ ކަންތައްތައް މި އަނެއް މި ގޮތަށް މި އިޖްތިމާޢީ މަސައްކަތްތައް އަޅުގަނޑަށް ކުރެވިފަ ހުރި ހިސާބަށް ބަލާއިރުގަ. އަޅުގަނޑަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް Plus it's more fruitful for me in this way to go in the public. އަނެއްހެން ބުނަންޏާ ވޮލަންޓަރީ ސަރވިސް އިސް ވަރަށް ހަމަ އަޅުގަނޑު ބުނާނެ އާ ބިޒްނަސްތަކަށް ވެސް އަޅުގަނޑު ބުނާނެ ކޮންމެސް ވަރަކަށް ޓައިމް ހޯދައިގެން ވޮލަންޓަރީ ސަރވިސް ނޫނީ އެކަ ސޯޝަލް ރެސްޕޮންސިބިލިޓީގެ ބައި އަދާ ކުރާށޭ، ބިކޯސް އޭތިން ލިބޭ ހިތްހަމަޖެހުން އަދި ވަރަށް ބޮޑޭ ހަމަ މިކަމުގެ ތެރޭގަ. ދެން އެންމެ ހާއްސަ ޝުކުރެއް އަޅުގަނޑު އަދާކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުގެ ފެމިލީ. އަބަދުވެސް އަޅުގަނޑު ކައިރީގަ ހަމަ މިކަމަށް ސަޕޯޓިވް ބޭފުޅުން، ޕްލަސް އަޅުގަނޑުގެ ފްރެންޑްސް އެންޑް އަޅުގަނޑުގެ ހެޔޮއެދޭ ފަރާތްތަކުން. ދެން އަނެއް އެންޖީއޯސް، މި އެޓްމޮސްފިޔާ ކަހަލަ އެންޖީއޯސް ތަންތަން އަޅުގަނޑު ވަރަށް ހަމަ އުފާވޭ. އަޅުގަނޑަށް ދެއްވި ފުރުސަތުން ވަރަށް ބޮޑަށް ހަމަ އެބޭފުޅުންނަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. އަޅުގަނޑު ކިޔަނީ ޔުމްނާ. އަޅުގަނޑަކީ ދަ ގިފްޓް ބާސްކެޓް މޯލްޑިވްސްގެ ފައުންޑަރ. ދެން އަޅުގަނޑު އެ ބިޒްނަސް ފަށާފަ އިންނާނީ 2018ގަ. ދެން އަނެއްހެން ބޮޑަށް ބިޒްނަސްއަކަށް ވުރެ ބޮޑަށް ހަމަ ގޭގަ އިނދެގެން ކޮށްލަން މަސައްކަތެއް ފެށީ. ދެން it turned out into a business އިރާދަ ކުރައްވައި. ދެން މީ އަނެއް އަޅުގަނޑުގެ ސެކަންޑް އެވޯޑް މިފަހަރު އަޅުގަނޑަށް މި ލިބުނީ. އެއީ އެމްއެސްއެމްއީ އެވޯޑްސްގެ Social Contributor of the Year Award. ދެން 2023ގައި އިރާދަ ކުރައްވައި އަޅުގަނޑަށް އިންނާނެ އިންޓަރނޭޝަނަލް އެވޯޑެއް ލިބިފަ. އެއީ Women in Chamber of Commerce in Indiaގެ އެވޯޑެއް. އެހެންވީމަ އިންޝާﷲ I am very happy with the outcome. Outstanding Social Contributor of the Year އަށް ހޮވިފައިވާ ފަރާތަކީ The Gift Basket Maldives. އަޅުގަނޑު އަސްލު އިންޓްރޮޑިއުސް ކުރީ ރާއްޖެއަށް މި ރާއްޖޭން ބޭރުން މީހުން ގެނެސްގެން މި ވިއްކާ ޕްލަޝީސް ކަހަލަ އެއްޗިހި ހަދަން، ސޮފްޓް ޓޯއިސް ކަހަލަ އެއްޗިހި ހަދަން. ދެން އަޅުގަނޑު އަސްލު ހަމަ އެއްވެސް ވަރަކަށް ހިތަކަށް ނާރާ ޑިމާންޑުގަ ހިފާނެއެކޭ މިއެއްޗިހި. ބަޓް އިންޝާﷲ people really liked it. އަނެއްހެން ބުނަންޏާ ކަސްޓަމައިޒް ކޮށްފަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޕާސަނަލައިޒް ކޮށްދެން، ބުނުއްވާ ކުލަޔަކުންނާ ދެން ބުނުއްވާ މެސެޖެއް ޖަހާދެން. ދެން އެހެންވީމަ މީހުން ވަރަށް ބޮޑަށް ބޭނުންވޭ އަސްލު ކޮންމެ މީހަކަސް ތަފާތު ވައްތަރެއްގެ ހަދިޔާ އެއްޗިހި ދޭން. ދެން ވަރަށް ބޮޑަށް އަނެއް ކުޑަކުދިން ބޭބީސުންގެ އެއްޗިހި އަޅުގަނޑު ތައާރަފް ކުރިން. ދެން އެގޮތަށް ގޮސް އަޅުގަނޑު ވަރަށް ޕްރައުޑްކޮށް ދައްކާ ވާހަކައެއް މި އަޅުގަނޑު ބޭބީ މޮބައިލްސް މިހާތަނަށް ގާތްގަނޑަކަށް 300އަށް ވުރެ ގިނަ މޮބައިލްސް އަޅުގަނޑު ހަދާފަ އިންނާނެ. ދެން ހަމަ ކޮންމެ ބޭބީއެއްގެސް އަނެއް ފެމިލީއަށް ވަރަށް ސްޕެޝަލް މޮމަންޓަކަށް އަޅުގަނޑަށް ދައުވަތު ދެއްވާތީ އަޅުގަނޑު ވަރަށް އުފާވޭ. It's very emotional for me as well. ދެން އަޅުގަނޑު ހަމަ ބުނާނީ ބޭބީސްގެ އެއްޗިހި ވަރަށް ހަމަ ޓްރެންޑިންއޭ އިރާދަ ކުރެއްވިއްޔާ. އަޅުގަނޑުގެ ވިޔަފާރީގެ ދާއިރާއިން އަސްލު މިކަން ވަރަށް އާވީމަ، ވަރަށް ގިނަ ރަށްރަށުން ވެސް އަޅުގަނޑަށް ވަރަށް ދައުވަތު ލިބެން ފެށި. އެންމެ ފުރަތަމަ ފުވައްމުލަކުން އެމީހުންގެ އެކަ ކެނެޑާ ފަންޑް އިނިޝިއޭޓިވްގެ ޕްރޮގްރާމްގެ ދަށުން އެމީހުން ހިންގޭ ޕްރޮގްރާމަކަށް އަޅުގަނޑު ގެންދިޔަ ކިޔަވާދޭން. ދެން އަޅުގަނޑު ވަރަށް ނާވަސްވެފަ ހުރެގެން ދިޔައީ ވެސް މިކަން ވާނެބާއޭ ހިތަށް އަރާ، ބަޓް ވަރަށް ރަނގަޅަށް އިރާދަ ކުރެއްވިއްޔާ ދިޔައީ. ދެން ހަމަ އަޅުގަނޑު ކިޔާދިނިން އެ ކުދިންނަށް ޝާކް ކަހަލަ އެއްޗިހި ހަދަން. And it became a really big އެކަ ހަމަ ވައިރަލް ވެގެން ދިޔަ ކަމެއް ވަރަށް ބޮޑަށް. ދެން އޭގެ ފަހުން އަސްލު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އަނެއް މި އެޓްމޮސްފިޔާ ފައުންޑޭޝަން ތަންތަނުން އަޅުގަނޑަށް ދެއްވި ދައުވަތެއްގަ އަޅުގަނޑު އެތަނުން މި I signed up some agreements. ދެން އަސްލު އެމީހުންނަސް ވީގޮތަކީ އެމީހުންގެ ބޭމްބޫ ޕްރޮޖެކްޓްސް އޮންނަ ރަށްރަށުން އެ ތަނުން އަސްލު އެދުނީ ތިމަންނަމެން ބޭނުންވަނީ ސޮފްޓް ޓޯއިސް ހަދާގޮތް ކިޔަވާށޭ ދޯ. އެހެންވީމަ އަޅުގަނޑަށް އަސްލު އެ އޮޕޮޗުނިޓީ އެޓްމޮސްފިޔާއިން ދެއްވި ދެ ރަށަކަށް. އެއީ ހދ. ވައިކަރަދޫ، ށ. ގޮއިދޫ. ދެން އެގޮތަށް ގޮސް މިހާރު އަސްލު އަޅުގަނޑުގެ އޮންގޯއިން ޕްރޮޖެކްޓަކީ ނާދީ، އިސްރަށްވެހިންގެ ނާދީ. ދެން ނާދީ ވެސް އަޅުގަނޑު ހިތަކަށް ނާރާ މިހާ އެކަ އަޅުގަނޑު އެޓޭޗް ވެދާނެއެކޭ. އެކަމަކު އަޅުގަނޑަށް އެތަނަށް ވަނުމަށްފަހު ދެން އަޅުގަނޑު ފީލް ވަނީ I am with my family A, ސެކަންޑް ފެމިލީ އޭ. މިހާރު މިއޮތް މަލެއް މި ރެޑީ ވަނީ މީގެން މިގޮތަށް މާބޮޑު ބުރަ މަސައްކަތަކާ ނުލާ. އިނގޭ؟ އަސްލު އަޅުގަނޑަކީ އެކަނި މަސައްކަތް ކުރާ މީހެއް. އަޅުގަނޑުގެ ނުހުންނާނެ އެއްވެސް ސްޓާފެއް، އެއްވެސް މީހަކު އެހީވާކަށް. ދެން މީހަކު އެހީ ވިޔަވެސް ނުދެން ގިނަ ފަހަރަށް، because I like to run my own things. ދެން އަޅުގަނޑު ވަރަށް ސޯޝަލް ވާނެ. އިންޝާﷲ، I have it in me. And އޭތި އަޅުގަނޑަށް މި ފީލްޑަށް ނެރެންވީމަ އަޅުގަނޑު ނުޖެހުނު އެއްވެސް ޓްރޭނިންއަކަށް ދާކަށް، އެއްވެސް ގޮތަކަށް މީތި ރިޕްރައިޒް ކުރާކަށް. އެހެން އަޅުގަނޑަށް ވަރަށް ފަސޭހަވި އަސްލު ދޯ. ދެން ބިޒްނަސް ވައިސް އަސްލު އަޅުގަނޑުގެ social media pages are very important to me. އަޅުގަނޑު ކިރިޔާ ތަނަކަށް ގޮސްލިޔަސް ހަމަ އަނެއް އަޅުގަނޑު އެތަނެއްގެ ހުރިހާ އެއްޗެއް ޝެއާ ކުރާނެ. ދެން އެއީ އަޅުގަނޑު އަސްލު މި ޕްރޮމޯޓު ކުރަން ކުރާ ކަމެއް ނޫން، it's my own happiness. އެގޮތަށް އަސްލު ސޯޝަލް މީޑިއާއިން އަސްލު އަޅުގަނޑުގެ އެއްޗެހި ޕްރޮމޯޓު ވާތީވެ ބޮޑަށް މީހުންނަށް އަޅުގަނޑުގެ މި ކަންތައްތައް މި ބޮޑަށް އިނގެނީ ވެސް ދޯ. އެހެންމަ ދެން އަސްލު އެއީ އަސްލު އަޅުގަނޑުގެ އެންމެ ބޮޑު ސްޓްރެންތަކީ މި ވަގުތަށް. Because I don't spend money on marketing and I don't spend too much އެއްވެސް ގޮތަކަށް އެހެން ސްޕެންޑެއް ނުކުރަން. އެން ލިބޭ އެއްޗަކުން އަޅުގަނޑު ހަމަ ބޭނުން ކުރާނީ ވެސް އަނެއް ހަރަދު ކުރާނީ ވެސް. ދެން މިހާރު އަޅުގަނޑުގެ އެންމެ ބޮޑު އެއް ޕްރޮޖެކްޓަކީ އަޅުގަނޑުގެ އޮންލައިން ޓްރޭނިންގްސް. އެއީވެސް އަނެއް ރާއްޖޭގެ ހަމަ ފުރަތަމަ ފަހަރަށް މިކަހަލަ ޓްރޭނިންއެއް މި ބޭއްވުނީ. ދެން އޭތި އަޅުގަނޑަށް ސްޕެޝަލް ވާ ސަބަބަކީ އޭތި ނުފެށި އަޅުގަނޑަށް ވަރަށް ދުވަސްވީ. އެއީ ވާގޮތަކީ އަނެއް ހުރިހާ އެންމެނަކަށް ނުލިބޭނެ މި ޕްރޮޑަކްޓްސް ދެއްތޯ، މި ސަޕްލައިޒް އެއް ނުލިބޭނެ. އަޅުގަނޑު މިޖެހެނީ ރޮއްޖަކަސް ތިނޯހަކަސް އެމީހުންނަށް ޕްރޮވައިޑް ކޮށްދޭން. ދެން ރަށްރަށުން ހަމަ ގިނަ ކުދިން ބައިވެރިވަނީ. ދެން ހަމަ އަޅުގަނޑު ބޮޑު ކިޓެއް ހަމަ ހަދާލި، ހަދާލާފަ އެކުދިންނަށް ކަފަޔަށް ދަންދެން އަޅާފަ ހަމަ އެކުދިންގެ ލޭބަލްގަ ނަމުގަ އެކުދިންނަށް މި ފޮނުވަނީ އެކަ ޑެލިވަރ ކުރަނީ ރަށްރަށަށްވެސް އެ ގޭދޮށަށްވެސް. އެހެންމަ އެމީހުންނަށް ގޭގަ ތިބެގެން ރޭގަނޑު ކުދިން ނިންދަވާފަވެސް ދަސްކުރެވޭ ގޮތަށް. ދެން އެންމެ ހާއްސަ ޝުކުރެއް އަޅުގަނޑު އަދާކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުގެ ފެމިލީ. އަބަދުވެސް އަޅުގަނޑު ކައިރީގަ ހަމަ މިކަމަށް ސަޕޯޓިވް ބޭފުޅުން. ޕްލަސް އަޅުގަނޑުގެ ފްރެންޑްސް އެންޑް އަޅުގަނޑުގެ ހެޔޮއެދޭ ފަރާތްތަކުން. ދެން އަނެއް އެންޖީއޯސް، މި އެޓްމޮސްފިއާ ކަހަލަ އެންޖީއޯސް ތަންތަން އަޅުގަނޑު ވަރަށް ހަމަ އުފާވޭ. އަޅުގަނޑަށް ދެއްވި ފުރުސަތުން ވަރަށް ބޮޑަށް ހަމަ އެބޭފުޅުންނަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. ކޮބައިތޯ ޔުމްނާގެ މި ވިޔަފާރިއާ ގުޅޭ ގޮތުން މިހާތުގެ ފީޑްބެކަކީ؟ ދެން އަޅުގަނޑުމެންނަށް މި ފުރަތަމަ ހިންގަވާ ވިޔަފާރި އެއްކާރިކޮށްލާފަ ބައިންދާ ދެއްތޯ. ޔުމްނާ ބައި ނޭޗަރ ޔުމްނާއަކީ މި ކަހަލަ ކަންތައްތައް ކުރައްވާ ހިތްވާ ބޭފުޅެއް. އެ ސޯޝަލް މަސައްކަތް ކުރައްވާ ހިތްވާ ބޭފުޅެއް. ދެން ޔުމްނާ ވިދާޅުވަނީ އަސްލު ތިމަންނަ އޭތި ވިޔަފާރި ކުރިއަރުވަން ކުރާ ކަމެއް ނޫން ކަމަށް ކަހަލަ ގޮތަކަށް ވާހަކަ ދެކެވިފަ ހުރީ ދެއްތޯ. އެހެންމަ މި ބުނަން މިއުޅޭ އެއްޗަކީ އަސްލު ސީއެސްއާރް އެކްޓިވިޓީސްތަކަކީ ވެސް އަމިއްލައަށް އޭގެ ޕެޝަންއެއް ނަގައިގެން ކުރާ ކަމުގަ ވަންޏާމު އަސްލު ކުރާ ހިތުން ކުރާނެ، އޭގެ މައްސަލަތަކެއް މާ ބޮޑަކަށް ނުޖެހޭނެ. އަނެއްކާ ކުރާ ހިތުން ކުރާ ކަމުގަ ވަންޏާމު އެހެން ބޭފުޅުން ވެސް ސޮސައިޓީ ވެސް އެ އެއްޗިހިތައް ބަލައިގަންނާނެ ދެއްތޯ. ޔުމްނާ އެ އިސްރަށްވެހިންގެ ނާދީއަށް ވަޑައިގެން އެ ކުރައްވާ މަސައްކަތް އެބޭފުޅުން ވެސް އެ އެއްޗިހި ބަލައިގަނޭ ދެއްތޯ. އަނެއްކާ އަޅުގަނޑު ހަމަ މި އަޅުގަނޑު ވެސް ހަމަ ބަލާލިން ސޯޝަލް މީޑިއާގަ ހުރި ވާހަކަތައް. ހުރި ވަރަށް ގިނަ ބޭފުޅުން ހިނިތުން ވެލާފަ ހުންނަނީ ފޮޓޯ އެއްޗިހި ނަގާފަ ދެއްތޯ. އޭގެ މާނައަކީ އެބޭފުޅުން އެ ވާހަކަ ގޮސް ގޭގަ ދައްކާނެ. އެބޭފުޅުން އެ ވާހަކަ ގޮސް އެ އިސްރަށްވެހިންގެ މާމަ ދަރިން ނުވަތަ ކާފަ ދަރިން ކާރީގަ. ދެން އަޅުގަނޑަށް ފެނުނީ ގިނަ އަންހެން ބޭފުޅުން އެތާ ތިބިކަން. އޭގެ މާނައަކީ މާމަ ދަރިން ކާރީގަ ވެސް އެ ވާހަކަ ހިއްސާ ކުރައްވާނެ. އެއީ މިހެން ދެއްތޯ ވިޔަފާރި މަޑުމަޑުން ފުޅާވެގެން ދާނެ. އެ ވަރަށް ރަނގަޅަށް ކުރައްވާ ކަމަކަށް އަޅުގަނޑު ދެކެނީ. ޔުމްނާ ވެސް ފާހަގަކުރެއްވި މާކެޓް ކުރާކަށް މާބޮޑު ހަރަދެއް ނުކުރަމޭ. އެކަމް ސޯޝަލް މީޑިއާގަ ވަރަށް ގުޅުން ރަނގަޅުވާނެ ކަސްޓަމަރުންނާ. އޭގެ ސަބަބުން ތުންތުން މަތިން އެ ވިޔަފާރި ހަމަ ޕްރޮމޯޓް ވެގެން އެދަނީ ވަރަށް ބޮޑަށް ވެސް ދެއްތޯ. ދެން އަޅުގަނޑުމެންގެ މައުޟޫއަށް ޖެހިލާނެ އިނގޭތޯ. މި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުން މި ސީއެސްއާރަށް އަހައްމިޔަތުކަން ދިނުމުގަ ހާއްސަކޮށް މި އެބޭފުޅުންނަކީ މި ވަރަށް މަދު ރިސޯސަސް ގެންގުޅުއްވާ ބޭފުޅުން. މިސާލަކަށް ޔުމްނާއަށް ބަލަންޏާ ހަމަ އެބޭފުޅާ އެކަނި ކުރައްވާ މަސައްކަތެއް މި މަސައްކަތަކީ. ދެން ބައެއް ވިޔަފާރިތަކުން މި ކުޑަ ޓީމަކާއެކު މަސައްކަތް ކުރައްވާނެ. ކިހިނެއްތޯ އެބޭފުޅުން މި ސީއެސްއާރްގެ ކަންތައްތައް މެނޭޖް ކުރަން ނޫނީ މި ވިސްނުން ގެންގުޅުއްވަންވީ ކިހިނެއްތޯ؟ ކުދި ވިޔަފާރިތަކަށް ތި ވިދާޅުވާހެން މި އަސްލު އުނދަގޫވާނެ ދެއްތޯ ބޮޑު ފަންޑެއް ކްރިއޭޓްކޮށްގެން އެ ފަންޑް މެނޭޖްކޮށް އެ ސީއެސްއާރް ބޮޑެތި ޕްރޮޖެކްޓްސްތައް ހިންގަން. އެކަމަކު ކުދި ވިޔަފާރިތަކަށް ވެސް ކުރެވޭނެ ވަރަށް ރަނގަޅު ކަންތައް ހުންނާނެ. އަސްލު ސީއެސްއާރް އެކްޓިވިޓީސް އަޅުގަނޑު މި ބުނަނީ އަސްލު އެ ސޮސައިޓީއެއްގެ އެވަގުތެއްގަ ބޭނުންވެފަ އިން ކަމެއް، ނީޑެއް ފުލްފިލްވާ މި ޖެހެނީ ދެއްތޯ. ދެން ވެދާނެ ކޮންމެ ކަހަލަ ކަމެއް ވެސް. ވިޗް ވީ ޑޯންޓް ނޯ ހަމަ މި ސްޓަޑީ ކޮށްލީމެގެ. މި ދެން ހިނގާ މިސާލަކަށް ރަށަކަށް ގޮއްސަ ރަށެއްގެ ސްކޫލެއްގެ އިނދެދާނެ މި ކިޔަވާދޭން ނުވަތަ އެކުދިންނަށް ބޭނުންވާ ހެލްޕް. ދެން އަޅުގަނޑުމެން މިސާލަކަށް އެސްއެމްއީތަކަކީ ވަރަށް މަދު މުވައްޒަފުންތަކެއް ގޮވައިގެން އުޅޭ ބައެއް. ގިނަ ފަހަރަށް ހައެއްކަ މުވައްޒަފުން އުޅޭނެ. ދެން އެހެންވީމަ އެކުދިންތަކު ތެރޭގަ އުޅެދާނެ އެ ޕެޝަން ހުންނަ ކުދިން. މިސާލަކަށް ތަނެއްގެ ކުލަލާން ބޭނުންވެފަ ތިބި. އެހެން ވެއްޖާމަ އެ ދުވަހަކީ މިސާލަކަށް ސްކޫލުގެ ފާރުގަ ކުލަލާ ދުވަހެއް ކަމަށް ހަދާ ބަހައްޓާ ހުރިހާ ކުލަދަޅު ގަނެގެން ގޮސް އެ ބޮޑު އެ ފަން އެކްޓިވިޓީއަކަށް ހަދާ އެކަންތައް. މިކަހަލަ ކުދިކުދި ކަންތައްތައް ހުންނާނެޔޭ އަޅުގަނޑުމެން ކޮމިއުނިޓީތަކަށް ދިޔާމަ، ކޮމިއުނިޓީތަކުގަ ވަރަށް ރީތިކޮށް އަޅުގަނޑުމެން އެނގޭނެ އެހެން ހުންނަ ކުދިކުދި ގެޕްސްތައް ފިލް ކުރަން. އެއީ އަސްލު އަޅުގަނޑުމެން ސީއެސްއާރް މި ކިޔަނީ. މާބޮޑު ހަރަދެއް ނުކޮށްވެސް މިކަން ކުރެވިދާނެ ވިޔަފާރިތަކަށް މިގޮތަށް ވިސްނުން ގެންގުޅެއްޖެ ދެއްތޯ؟ ދެން މި ސަގާފަތް އެ ވިޔަފާރިއެއްގެ ތެރޭގަ އަށަގެންނެވުން އެ މަސައްކަތް ކުރާ އަދި މުވައްޒަފުންކޮޅު މަދުވި ކަމުގަ ވިޔަސް އިނގޭތޯ، އެފަދަ ސަގާފަތެއް އާލާކުރުމަށްޓަކާ ކުރެވޭނެ ކޮން ކަމެއްތޯ މި ވިޔަފާރިތަކުގެ ހާއްސަކޮށް މި މުގުލުގަ ތިއްބާ އިސްވެރިންނަށް؟ މި އަޅުގަނޑުމެން އަސްލު ފުރަތަމަ ދުވަހު ހަޔަރ ކުރާއިރު އިނގޭތޯ، އަޅުގަނޑުމެން އަސްލު އެ ވާހަކަ އެބަ ދައްކަން ޖެހޭ މުވައްޒަފުން ކާރީގަ. މުވައްޒަފުން އެ އޮންބޯޑް ވެސް ވާން ޖެހޭ އިނގޭތޯ. އެ މަޖުބޫރަކުން ނޫން. މި ބުނާ އެއްޗަކީ އަޅުގަނޑުމެން އެ ފޮލޯ ކުރާ އެއްޗަކީ އަޅުގަނޑުމެންނަކީ ސީއެސްއާރް މިކަހަލަ މަސައްކަތްތައް ކުރާ ބައެކޭ. މީ އަޅުގަނޑުމެންގެ ޕެޝަންއެއް. އެހެންވީމަ، އެހެން ވެއްޖެ ކަމަށް ވަންޏާމަ އެ ކުދިން ވެސް އެ އަލަށް ވަންނަ ކުދިން ވެސް އެއަށް ލޯބި ޖެހޭނެ އިނގޭތޯ. އެ ވާގޮތީ everything comes down from the management. ދެއްތޯ؟ މެނޭޖްމަންޓުން އެއަށް ހަމަ އަހައްމިޔަތުކަން ދީގެން އެ ކުދިންނާ ފްރޮމް ދަ ޑޭ ވަން އެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ އެ ކުދިން ވެސް ހަމަ އެއަށް މި ތާއީދު ކުރާނެ. ދެން އާއްމުކޮށް މި ކުދި ވިޔަފާރިތަކަކީ މި ލިޔެކިޔުން ބެލެހެއްޓެވުމުގަ ދެން އެބޭފުޅުންގެ މި ޓީމް ކުޑަވުން ނުވަތަ މި ކަމުގަ މި ތަޖްރިބާ މަދުވުން ބައެއް ފަހަރު މި ދޫކޮށްލެވޭ ކަމެއް މި ދެއްތޯ މި ލިޔެކިޔުމުގެ ކަންތައްތައް ބެލެހެއްޓުން. މި ދެން މި ސީއެސްއާރް މި ކުރެވޭ ކަންތައްތަކާ އަދި ހަރަދެއް ކުރަންޏާ އެ ހަރަދު ކުރާކަން ނުވަތަ މި ހިލޭ ސާބަހަށް އިތުރު ކަންތައްތަކުގަ ބައިވެރިވަންޏާ އެ ކަންތައްތައް މި ކަންތައްތައް އިނގުން މި ކިހާ މުހިއްމު ކަމެއްތޯ ވިޔަފާރީގެ ގްރޯތް ސްޓޭޖް ދެން އަދި ފަހުން ވިޔަފާރި އިތުރަށް ފުޅާވެގެން ކުރިއަރައިގެން އަންނައިރު ކިހާ މުހިއްމު ކަމެއްތޯ މި ބެލެހެއްޓުން މި؟ ވިޔަފާރިއެއް ވެއްޖިއްޔާމު އެވްރީ ސިންގަލް ޕެނީ އިނގޭތޯ، އަނެއްހެން ބުންޏާ 1 ރުފިޔާ ހަރަދު ކުރިޔަސް އަސްލު އަޅުގަނޑު އެއްޗެތި ރެކޯޑް ކުރަން ޖެހޭ އިނގޭތޯ، ކޮންމެ ކަމަކަށް ހަރަދު ކުރިޔަސް. އެއީ މިހާރު މިބުނެ އަޅުގަނޑު އަނެއްކާވެސް ހަމަ ކުލަލާ ވާހަކަ އިނގޭތޯ މި އެގްޒާމްޕަލްއަކަށް މި ނެގެނީ. އެހެންވީމަ ކުލަލާން އެއްކަލަ ކުލަތައް ގަން ކަމަށް ވަންޏާ މީގެ ބިލުތައް ހުންނާނެ ދެއްތޯ. އެ އެއްޗިތައް އޮޓޯއިން ދާނީ އެ ކުންފުނީގެ އެކްސްޕެންޑިޗާ ގޮތުގަ އޭތި ނޯޓު ކުރެވެން ދާނެ. އެކައުންޓެންޓާ ހިސާބަށް ދިޔައީމަ އެމީހުން އޭތި ނޯޓު ކޮށްލާނެ އެކްސްޕެންސް ގޮތުގަ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެކަމު އެ ވަކި ބަޖެޓެއް ތާ ދެއްތޯ. އެހެން ކޮންމެ ގޮތެއް ވިޔަސް މިސާލަކަށް އަޅުގަނޑުމެން ސީއެސްއާރް 1500 ރުފިޔާ ހަރަދު ކުރީ. އެހެން 1500 ރުފިޔާ އެކްސްޕެންޑިޗާ ގޮތުގަ ވެސް ހަމަ ދާނެތާ. އެހެން އެވެސް ރިކޯޑް ކުރެވެން ޖެހޭ، އެވެސް ހަމަ އެކަ ވަކި ކޯޑަކަށް ލެވިފަ މީ އަޅުގަނޑުމެން ސީއެސްއާރް ގޮތުން ކުރާ ހަރަދެއް. އެހެން އެވެސް އަޅުގަނޑުމެން ރިކޯޑް ކުރެވެން ޖެހޭ. ކުރީމަ އެއްޗިތައް ފޮލޯ އަޕް ހެދިގެން މިސާލަކަށް އަޅުގަނޑުމެން ގްރޯ ވަމުން އަންނައިރު، މިހާރު އެބަ ރަނގަޅުވޭ އަޅުގަނޑުމެންނަށް މިއަހަރު ސީއެސްއާރް 15,000 ރުފިޔާ ހަރަދު ކުރެއްޖެ، މިއަންނަ އަހަރު ހިނގާށޭ މިވަރު ރަނގަޅު ކަންތައްތައް ކޮށްލެވޭ. އަޅުގަނޑުގެ ވިޔަފާރިވެސް އެބަ ރަނގަޅުވޭ. ދެން މިހެންތާ މީތި ގްރޯ ވާނެ. އެކަމަކު އެއްކަލަ ޑޭޓާ ނެތްކަމުގަ ވަންޏާމު އަޅުގަނޑަކަށް ނޭނގޭނެ ބުނާކަށް. ދެން ވާނެ ގޮތަކީ އޭތި އިންނާނެ ބޮޑު މަސްހުނިގަނޑަކަށް ވެފަ ދެއްތޯ؟ ދެން އަޅުގަނޑަށް ވެސް މި ޕްރޮގްރާމްގަ މި ވަރަށް ގިނަ ވިޔަފާރިވެރިންނާ ބައްދަލުކޮށްލާ އިންޓަވިއު ކޮށްލެވުނު ބައެއް ބޭފުޅުން މި އަލަށް ވިޔަފާރި ފައްޓަވާއިރު ހަމަ ޖެހިލުންވާ ކަމެއް ގޮތުގަ ފާހަގަކުރެވޭ ސީއެސްއާރްގެ މި ކަންތައްތަކަށް ހަރަދު ކުރުން އިނގޭތޯ. ދެން ގިނަ ބޭފުޅުންނަށް ވިސްނިފަވެސް އޮންނަނީ މި ހަރަދެއް ހިނގާނެ ކަމަކީ ފުރަތަމަ ފަށާއިރު ވިޔަފާރީގެ ހަރަދު ކުޑަކުރުމޭ އެބޭފުޅުންގެ ބޭނުމަކީ. އެއީތާ މަގްސަދަކަށް ވާނެ ދެއްތޯ. އެހެންނަމަވެސް މި ވިޔަފާރިއެއް ފަށާއިރު ބިޒްނަސް ޕްލޭނެއް ތައްޔާރު ކުރާއިރު މި އިޖްތިމާއީ ޒިންމާގެ ދައުރު ނުވަތަ އެކަމުގެ މުހިއްމުކަން އެކަމަށްޓަކާ މި ޕްލޭނެއް އޮތުން މި ކިހާ މުހިއްމު ކަމެއްތޯ؟ ދެން އިރުޝާދަކަށް މި އިރުޝާދެއް ހިއްސާ ކުރައްވަންޏާ ކޮބައިތޯ މިހާތަކަށް އިރުޝާދަކީ؟ މި ބިޒްނަސް ޕްލޭން އެއްޗިހި ހަދާއިރު ދެން އަޅުގަނޑު މިބުނީ ކޮންމެ ބިޒްނަސް ޕްލޭން އަޅުގަނޑު ރައްޓެއްސަކު ކުރީ ދުވަހު އަޅުގަނޑު ކައިރި ބުނީ ތިމަންނަ ބޭނުން ނެތޭ ބުނީ 50 ގަނޑުގެ ބިޒްނަސް ޕްލޭނެއް. ތިމަންނަ ހަމަ ރަނގަޅީ އެއްކަލަ ޕޮއިންޓް ފޯމަށް މި ކުރަން ޖެހޭ ކަންތައްތައް. އަސްލު ރަނގަޅު ވާހަކަ ކަންނޭނގެ. 50 ގަނޑުގެ ބިޒްނަސް ޕްލޭނެއް ކިޔާނެ މީހަކު ނޫޅޭނެ ދެއްތޯ. މި ހަމަ އެގޮތަށް އަޅުގަނޑު ބިޒްނަސް ޕްލޭނެއް ހަދާއިރު މި ސީއެސްއާރް ކޮމްޕޯނެންޓް ވެސް އެއަށް ލާފަ އަޅުގަނޑުމެން އެބަ ކޮންމެސް ވަރަކަށް ބްރެއިންސްޓޯމް ކޮށްލަން ޖެހޭ އައިޑިއާތަކެއް ހަދަން ޖެހޭ ކޮންކޮން ކަހަލަ ކަންތައްތަކެއްތޯ އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނީ. ކޮށްދެވޭނެ ދެއްތޯ. އެ ކޮށްދެވޭނެ ކަންތައްތަކެއް ބަލާފަ ދެން އަޅުގަނޑުމެންނަށް އެކްސްޕްލޯ ކުރީމަ އެނގޭނެ އެންމެ ހަރަދު ކުޑަކޮށް އެކަންތައް ކޮށްދޭ. އެ ވަރަށް ގިނަ ފަހަރަށް ސީއެސްއާރް މަސައްކަތަކީ އޭގެ ރެސިޕިއެންޓް އިނގޭތޯ، އެކަންތައް ލިބިގަންނަ ބޭފުޅުން ކޮންމެހެން މާ ބައިވަރު ލާރިތަކަށް ބޭނުންވެގެން ކޮށްދާ ކަމެއް. އެހެން ބޭނުންވާނީ ކަމެއް ކޮށްދޭ. އެ ކަމެއް ކޮށްދެވުނީމަ ހަމަ 99% އޮފް ދަ ޓައިމް ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ހުންނާނީ ހެޕީވެފަ. އެހެންވެގެން އަޅުގަނޑު އަނެއްކާވެސް ހަމަ ކުލަ ވާހަކަ މި ދެކެވެނީ، ހަމަ އަނެއްކާވެސް ހަމަ އެކަހަލަ މިސާލަކަށް ޓްރޭނިން ކަހަލަ ކަންތައްތަކުގެ ވާހަކަ މި ދެކެވެނީ. އަނެއްހެން ބުނާނަމަ މި އެއްދުވަހު ހަމަ ނުކުންނަންވީ ގޮސް ބަޔަކު މީހުން ހަޑިކޮށްފަ އިން ތަނެއް ސާފުކޮށްލަން. އެވެސް ސީއެސްއާރް މަސައްކަތެއް ދެއްތޯ. އެހެންވީމަ އެދުވަހު ގޮސް މާ ބައިވަރު ހަރަދުތަކެއް ނުދާނެ، ދާނީ އަންގިކޮޅަކާ ކޮތަޅުތަކެއް ދެއްތޯ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ބަލައިގެން ތަންކޮޅެއް ކްރިއޭޓިވް ގޮތަކަށް ވިސްނާލެވިއްޖެއްޔާމު އަޅުގަނޑުމެން އަސްލު ހަރަދުތަކެއް ކުޑަކޮށްގެން އަޅުގަނޑުމެންނަށް މި ކުރެވިދާނެ. މިސާލަކަށް އޯކޭ، ފުޓްބޯޅަ އިވެންޓެއް ސްޕޮންސަރ ކުރަންޏާމު ލައްކައެއްހާ ރުފިޔާ ހިނގާދާނެ. އެވެސް ސީއެސްއާރް މަސައްކަތެއް ގޮތަށް ބަލައިގެން އުޅެނީ ދެއްތޯ. އެކަމު އެވަރު ނުވިޔަސް މި އެ ދެން ތަންކޮޅެއް ބޮޑެތި ލެވަލް. އެވަރު ނުވިޔަސް އަޅުގަނޑު ކުދިކުދި މިސާލަކަށް މި ތަނެއް ސާފުކޮށްލަ ދިނުން، ތަނެއްގެ ކުލަލާ ދިނުން، ބަޔަކު މީހުންނަށް ކިޔަވާލަ ދިނުން، ޓްރޭނިންއެއް ހިންގާލަ ދިނުން. ދެއްތޯ؟ އެހެން ނޫން އަނެއްހެން ބުނަންޏާ އެއްކަ ޓީމް ބިލްޑިން އެކްސަސައިޒްތަކެއް ކޮށްލަ ދިނުން. މި ވަރަށް އެކަހަލަ ވަރަށް ބައިވަރު ކަންތައް. އަޅުގަނޑުމެން ޓީމުގަ މިސާލަކަށް އަޅުގަނޑާ ސައުދާ ޓީމެއް ހަދާ އަޅުގަނޑުމެންނަކީ ވަރަށް އެކްޓިވް، ވަރަށް ހަމަ އަނެއްހެން ބުނާމަ ހެލްތީ ބައެއް ގޮތަށް އުޅޭ ގޮތް އަޅުގަނޑުމެން ވިސްނަންވީ ހިނގާށޭ މި ސްކޫލްތަކަށް ގޮސް އެކުދިންގެ ހެލްތް އެންޑް ފިޓްނަސް ސީއެސްއާރް ޕްރޮޖެކްޓެއް ގޮތުގަ ނަގާދޭ. އަޅުގަނޑުމެންނަކީ ދެއްތޯ ވިޔަފާރި ކުރާ ދެ ބޭފުޅުން ހަމަ އެއް ކުންފުންޏެއް އުޅޭ. އެދުވަހު އަޅުގަނޑު އެ މަސައްކަތް އެވެސް ސީއެސްއާރް މަސައްކަތެއް. އޭގެ މާނައަކީ އަޅުގަނޑު މާބޮޑު ހަރަދެއް ނުދާނެ. ދެއްތޯ އެ ރަށަކަށް ދާނެ ރިޓާން ޓިކެޓް. ދެން އިންނަ އެކޮމޮޑޭޝަން އެ ވަރަށް ކުޑަކުޑަ އެއްޗަކުން ސަލާމް ވާނެ. ދެއްތޯ އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ކްރިއޭޓިވްކޮށް އަޅުގަނޑުމެން ހުރި ރިސޯސް، އަޅުގަނޑު ހުރި ކޭޕަބިލިޓީސްތައް ބަލައިގެން އެ ކުރެވިއްޖާ ވަރަށް ހަރަދު ކުޑަކޮށް އެކަންތައް ކޮށްލެވޭނެ. އެހެންވީމަ ކޮންމެ ވިޔަފާރިއެއްގެ ވެސް ޒިންމާއެއް މި ކޯޕަރޭޓް ސޯޝަލް ރެސްޕޮންސިބިލިޓީ އަދާކުރުމަކީ މި ދެއްތޯ؟ މި ވިޔަފާރިއެއް ގާއިމްވެފަ ހުންނަ މުޖްތަމަޢަކަށް ބޭނުންވާ ކަމެއް ކޮންމެވެސް ސިފައެއްގަ އަދާކޮށްދިނުން. އަދި އެ ވިޔަފާރި ވާކަށް ނުޖެހޭ ވަރަށް ކާމިޔާބު، ވަރަށް ފައިދާ ލިބޭ ކުންފުންޏަކަށް ވެސް ދެއްތޯ؟ ފައިދާ ވަނީ ވެސް އަސްލު ބަޔަކު މީހުންގެ ބްލެސިންއެއް ވެސް ލިބިގެން. ދެއްތޯ؟ At the end of the day އަޅުގަނޑުމެންނަކީ ކަސްޓަމަރުންނަށް ހިދުމަތް ކޮށްދޭން ތިބޭ ބައެއް. އެބޭފުޅުންގެ އިންނަ ވޮއިޑަށް ފިލް ކޮށްދޭން ތިބޭ ބައެއް. އެހެން ވެއްޖެ ކަމަށްވަންޏާ އެބޭފުޅުން އެ ދެއްވާ ލާރި ދެއްތޯ އަޅުގަނޑުމެން ވިޔަފާރި މި ގްރޯ ވަނީ. އެހެން އެބޭފުޅުންގެ އެ ވޮއިޑް އަޅުގަނޑުމެންނަށް އެ ފިލް ދެވޭނެ ގޮތަކަށް ފުއްދަވާލަ ދެވިއްޖިޔާމު އަޅުގަނޑުމެންނަށް އެ ހަމަ ކުރެ. މިސާލަކަށް އަޅުގަނޑުމެން ހަމަ ހުރެދާނެ އަޅުގަނޑުމެންނަކީ އެ ލިންކު ހުންނަ ވެއްޖާ ބަޔަކު މީހުންނަށް ސްޕޮންސަރ ހޯދަދޭން. ސްޕޮންސަރ މި ބުނާ އެއްޗެއް ރަނގަޅު ހަމަ މިސާލަކަށް ރަށެއްގެ ފުޓްސަލް ޓީމަކަށް ސްޕޮންސަރ ހޯދަނީ. އަޅުގަނޑު އަތުގަ ލާރި ނެތީކަމަށް އަޅުގަނޑުމެންނަށް ލާރި ހޯދަ ދެވޭނެ މަގުފަހިކޮށްލަ ދިނުން. މެދުވެރިއަކަށް ވެވިދާނެ. މެދުވެރިއަކަށް ވެވިދާނެ. އެހެން ވެސް އެވެސް ސީއެސްއާރް އެކްޓިވިޓީއެއް އެކަންތައް ވެސް އެބޭފުޅުން ބަލައިގަންނާނެ. އެހެންމަ there is no limit މީގަ. އިނގޭތޯ ހަމަ އެއްވެސް ލިމިޓެއް އޮންނަ ކަމެއް ނޫން. އަޅުގަނޑުމެން އަސްލު ތަންކޮޅެއް ކްރިއޭޓިވްކޮށް އަޅުގަނޑު ވިސްނާލައިފިއްޔާ މީގަ ވަރަށް ބައިވަރު ކަންތައްތައް ކުރެވޭނެ. އިނގޭތޯ؟ ވިޔަފާރީގެ ބިޒްނަސް އިމޭޖް ރަނގަޅުކޮށްގެން މޫނުމަތި ރީތިކޮށްގެން މި ކާމިޔާބު ވިޔަފާރިއަކަށް ވިޔަފާރި މިވަނީ. ދެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް މުހިއްމު އިލްމީ ވާހަކަތަކެއް މި ހަފްތާގެ ހިއްސާކޮށްދެއްވީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ހަފްތާގެ ފޮތްތަކުގެ ބައިގަ އަޅުގަނޑުމެން މި ހާއްސަކޮށްލަނީ އިޖްތިމާޢީ ޒިންމާ އަދާކުރުމާ ގުޅޭގޮތުން ލިޔެފަހުރި ފޮތްތަކަށް. މީގެ ފޮތްތައް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ވިޔަފާރި އަލަށް ފައްޓަވަން އުޅުއްވާއިރު ވަރަށް ބޮޑަށްވެސް ވިޔަފާރީގެ އެކި ރޮނގު ރޮނގުން ބޭނުންވާ މައުލޫމާތު ހޯދާލުމަށްޓަކާ ފޮތްކިޔުމަކީ ވަރަށް މުހިއްމު ކަމަކަށް ވާތީވެ. އޭރަށް ވިޔަފާރިތަކުން މީގެ ކުރިން ކޮށްފަވާ ކަންތައްތަކުގެ ތަޖްރިބާގެ މައްޗަށް ލިޔެފަހުރި ފޮތްތަކުން އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތު ލިބޭނެ. އަދި މީގެ އިތުރުން ދިރާސާގެ މައްޗަށް ބިނާކުރެވިގެން ލިޔެފަ ފޮތްތަކުން ވެސް ވިޔަފާރި ގޮތުން އިލްމީ ރޮނގަކުން ބަލާލާ ކުރިއަށް ދިއުމަށްޓަކާ ވަރަށް ފަސޭހަވެގެންދާނެ. އުއްމީދުކުރަން މި ހަފްތާގެސް މި ގެނެސްދޭ ފޮތްތަކީ ތިބޭފުޅުންނަށް ވަރަށް ޝައުގުވެރިވާނެ ފޮތްތަކަކަށް ވާނެ ކަމަށް. މާކް އެސް ޝްވޯޓްސް ލިޔެފައިވާ 176 ސޮފްހާގެ ފޮތް ކޯޕަރޭޓް ސޯޝަލް ރެސްޕޮންސިބިލިޓީ އެންޑް އެތިކަލް އެޕްރޯޗަކީ ސީއެސްއާރާ ބެހޭ ފުރިހަމަ މައުލޫމާތު ހިމެނޭ ފޮތެއް. ވޭން ވިސާގެ ސީއެސްއާރް 2.0 ޓްރާންސްފޯމިން ކޯޕަރޭޓް ސަސްޓެއިނަބިލިޓީ އެންޑް ރެސްޕޮންސިބިލިޓީއަކީ އާއްމު ސީއެސްއާރް މޮޑެލްތަކާ މެދު އަލުން ވިސްނުމަށް ގޮވާލާ 89 ސޮފްހާ ހިމެނޭ ފޮތެއް. 2014 ވަނަ އަހަރު ޑޭވިޑް ޗެންޑްލަރ ލިޔުނު ކޯޕަރޭޓް ސޯޝަލް ރެސްޕޮންސިބިލިޓީ އަ ސްޓްރެޓެޖިކް ޕަރސްޕެކްޓިވް. ޗެންޑްލަރގެ ފޮތުގަ ބުނެދީފާވަނީ ސީއެސްއާރަކީ އިޚްތިޔާރީ އިތުރު ކަމެއްގެ ގޮތުގަ ނުބަލާ، ވިޔަފާރީގެ ނުވަތަ ޖަމިއްޔާގެ ކާމިޔާބީގެ މައިގަނޑު ބައެއްގެ ގޮތުގަ ބެލުމަށް. އަސްލު ވިޔަފާރިވެރިންގެ މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް މިހާރު މިއޮތީ ނިމުމަކާ ހަމަޔަށް އާދެވިފަ. އަޅުގަނޑު އުއްމީދުކުރަން މި ހަފްތާގަ މި ގެނެސްދެވުނު ނަމޫނާ ވިޔަފާރިއާ އަދި ބިޒްނަސް ކޮންސަލްޓެންސީ ބައިގަ މި ބަލާލެވުނު ސީއެސްއާރްގެ މުހިއްމުކަމާ އަދި މީގެ އިތުރުން މި މައުޟޫޢާ ގުޅިގެން އަޅުގަނޑުމެން މި ހުށަހަޅާލި ތިން ފޮތަކީ ވެސް ތިބޭފުޅުންނަށް ބޭނުންތެރި ތިން ފޮތަށް ވީ ކަމަށް. މިއަންނަ ހަފްތާގެސް އިރާދަކުރެއްވިޔާ ވިޔަފާރީގެ ދާއިރާއިން މުހިއްމު މައުލޫމާތުތަކާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ވަރަށް އަމާން ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.